ปลาขาวพี่น้อง แซ่บ กับแจ่วปลาแดกครับผม เอา กินง่ายๆ นี่แหละ มื้อนี้ จักสิกินหยังพี่น้อง มา มา แซ่บๆ นำกันครับผม ฉีกปลาแดกนำกัน พุ้นน่ะ ปลาแดก บีบบักนาวใส่ กับผงนัวนิดนึง ฉีกปลาแดก กินกับส้มปลาขาว ส้มปลาขาวหน่อยครับ สวัสดีครับพี่น้อง มากินข้าวกับตาหน่อยครับผม หิวข้าว มาจากส่งของครับผม หิวข้าว หิวข้าว มา ได้ปลาแดกครับผม มือจนสั่นพุ้นน่ะ ได้ปลาแดก แล้วก็ส้มปลา ส้มปลาขาว ส้มปลาขาวที่ขายอยู่นะครับพี่น้อง ปลาแดกก็ที่ขายอยู่คือกัน นะ ปลาแดกตาหน่อยบีบบักนาวใส่จักหน่อยพี่น้อง เห็นบ่ อุ้ย ครับ ขายแบบพริกใส่ ปลาขาว ผู้ใดอยากได้ไปซิม ย่าเฮ็ดเอง ส้มปลาขาว ครับ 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 สวัสดีเด้อพี่น้อง หิวข้าว ไปส่งของมาสี่เจ้า พุ้นน่ะ มึง อยากให้มึงตอนปลาแดก เนื้อแดงจึ่งขึ่ง บ่อยากเว้า คำข้าวใส่ บักพริกใส่ ฮะ แซ่บๆ นำกันครับผม โสภาครับ แซ่บมาก สุดคำบรรยาย บ่ายข้าว ครับ กับใส่กับหอมแดงยังแซ่บ ส้มปลาขาว สุดยอด กินกับบักพริกคือกัน เป็นโลก็ขายพี่น้อง เป็นกระปุกก็ขาย ถ้าพี่น้องสั่งไปสั่งเป็นโลดีกว่า ปลาแดกก็คือกัน สั่งกระปุกใหญ่ 250 เอาไปใส่แกง ใส่ตำบักฮอก ตำบักหุ่ง ตำแจ่ว ปลาแดกแม่ไข่พร้อม เนื้อแดงๆ พุ้นน่ะ แดงอ่องต้องเลย เดี๋ยว ตัวหน่อยสิเอาก้างออกก่อน พุ้นน่ะ แม่ไข่ เอาบ่ายข้าว ตัวหน่อยก็ฉีกปลาแดกบ่ค่อยเป็นเท่าไหร่ นี่ บ่ายข้าว เอาพริกใส่ เอา จัดให้ เสียดาย แซ่บ อย่าไปกินยาก กินเพื่ออยู่ จ้ำปลาแดกก็อิ่ม อยู่อีสานบ้านเฮา บ่แม่นว่าบ่มีแนวกินเด้ คิดอยาก คิดอยากแหมพี่น้อง อยากฉีกปลาแดกแซ่บๆ โสภาครับ เอาอะไรมาแลกก็ไม่ยอม พูดนะ ไข่มัน โอ้ย ดูด ดูด ฉีกปลาแดกก็บ่เป็นอยู่จ้อยนี่ ดูดนิ้วเลย นี่ โอ้ย นิ้วก็ได้ เดี๋ยว ขอไปเอาบักพริกก่อน โอ้ย โอ้ย ตาย ตาย แซ่บตัวละพี่น้อง อันนี้ก็แซ่บครับผม กินได้ กัดบักพริกก่อน กับน้ำปลาแดก เดี๋ยวว่าแต่หน่อยคิดอยากฉีกปลาแดกอะนะ เดี๋ยวเอาไว้ก่อน มา มาเด้อ มาเด้อ ทางเมืองนอกเมืองนา มาฉีกปลาแดก โจกปลาแดก ฉีกปลาแดกนำกัน ตุตุ ตุตุ ครับมันนัว แซ่บมาก โอ้ย จ้ำ ไปก่อนพี่น้อง แซ่บ ฉีกปลาแดกโสภามาก